人就是予人想歹的，就是因為有你這款人，伊才會遮創收啦。是按怎？會使做伙來想辦法啦。是真心想欲好好解決問題。倒一个厝跤，毋是講家己有事。你佮彼个厝跤是啥物關係啊？你是就是。珊珊，你帶現金去催租，虧損抑是獎金攏一人一半。是，所長，你這馬就來做事咯。你若毋感覺著，那按呢我會用我的方法。 Yes！恁新河這陣仔誠甜吼，業界攏咧討論恁做的好代誌。這馬為著欲催租，手路面書是烏道的。你達成目標的彼時，嘛共人客對咱的信任升等級。這馬市場佮以早攏無仝款，啥物需要留落來，啥物無需要留，佇心內應該有準則。